落光明，起心动念青天白日。奉公正己心正感神，端正威仪静以修身。与汤醉己节奏醉人，不信一说行无偏至。视听言动合乎中庸，无灵凡界非鸾显化。修身阐述贵在知行，诵经明心依经实践。过误但改不有二心，在论人道纲常伦理。仁孝立基道化家庭，父慈子孝人间美景。孝贤门第则明德风，曾子三省刻竹替己。黄香枕清夏凉冬温，一日三朝文王定省。枯竹深损梦宗成名，百孝经文奉为圭臬。老少皆能采衣于亲，家有父老不立为强。安身立命报道奉行，爱亲不误敬亲不慢。爱敬事亲德教百姓，立身行道扬名后世。以显父母事为孝忠，同气连枝常枕大备。兄有弟恭今有玉坤，严氏家训告诫子孙。留得后辈家言一行，婆媳妯娌妇德有嗣。鸡肠鸟肚姑嫂不宁，空中造谣无中生有。离间兄弟非是吉星，夫和妇顺如鼓琴瑟。阴阳调和相敬如宾，取有弊端不骄寡性。有朋非亲相视贵重，损有无情是非不断。亦有利己直量多闻，智者明辨清流敌士。志同道合愿力道弘，君人臣中国有真祥。君霸臣奸民不聊生，敦人秉德以化暴力。修理诚意君诚一心，德在百姓心系万民。清正廉明一路福星，晏子春秋其心明鉴。屈原胆诚不污德品，正歌代旦精进不懈。范言直谏唐有魏征，今时古乐今乐古人。举世混浊唯我不能，三论忠义气贯长虹。撼动山河凛冽忠心，坚如金刚牢不可破。无坚不摧横扫万军。日月昭昭乾坤朗朗，仙尘不电烈火纯金。天地凭谁千古常在，星斗为尔万世长存。昔有孔圣周游列国，推道训俗天下启蒙。仁义正道万物皆应，16字诀守乎一城。孟子性善四端之发，心别毅力一生大功。其为气也配一语道，至大至刚至妙至灵。苏武困胡历19载，汉桀手握心在朝廷。威胁利诱不入使命，饮血吞占不灭忠心。诸葛孔明殚精竭虑，鞠躬尽瘁只求全忠。